మన బాడీలో ఇమ్యూనిటీ పెంచుకోవడం కోసం ఈరోజు మనం ఇమ్యూనిటీ బూస్టర్ రసాన్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. స్టవ్ ఆన్ చేసుకుని ప్యాన్లోకి 1 టీ స్పూన్ మిరియాలు, 1 టీ స్పూన్ జీలకర్ర, కొద్దిగా ఎండు కొబ్బరి, 1/2 టీ స్పూన్ మెంతులు వేసుకుని 2 నిమిషాల పాటు దోరగా వేయించుకుని మిక్సీ జార్లోకి తీసుకుని చల్లారిన తర్వాత మిక్సీ పట్టుకోవాలి. ఒక గిన్నెలోకి ఉడికించిన కందిపప్పు 1 కప్పు తీసుకుని 2 కప్పుల నీళ్లు పోసుకుని బాగా కలిసేటట్టు కలుపుకుని పక్కన పెట్టుకోవాలి. పోపు వేసుకోవడానికి స్టవ్ మీద ప్యాన్ పెట్టుకుని ఆయిల్ వేసుకుని 1 టేబుల్ స్పూన్ ఆవాలు, ఎండుమిర్చి, వెల్లుల్లి రెబ్బలు, కొద్దిగా కరివేపాకు, 3 పచ్చిమిర్చి చీలికలు, 2 మీడియం సైజు టమాటాలు సన్నగా కట్ చేసుకుని వేసుకుని 1 నిమిషం మగ్గించుకున్న తర్వాత మీ రుచికి సరిపడా ఉప్పు, పసుపు, ధనియాల పొడి వేసుకుని కొద్దిగా కొత్తిమీరని ఇలా కాడలతో పాటు వేసుకుని చింతపండు రసం వేసుకుని మనం ముందుగా కలిపి పెట్టుకున్నటువంటి కందిపప్పు మిశ్రమాన్ని వేసుకోవాలి. అందులోనే మనం ముందుగా మిక్సీ చేసుకున్నటువంటి మిరియాలు, జీలకర్ర, ఎండు కొబ్బరి పొడిని 2 టీ స్పూన్లు వేసుకుని 5 నిమిషాలు మరిగించిన తర్వాత స్టవ్ ఆఫ్ చేసుకోవడమే. థ్యాంక్స్ ఫర్ వాచింగ్.